เปิดหยังต่อ จะสมัครรายงานตั๋วแหละ มาแล้วอะ สิบนิ้วขอนอบน้อมก้มกราบแด่องค์สมเด็จพระสัมมาสัมพุทธเจ้า พระพุทธ พระธรรม พระสงฆ์ ตลอดเถิงพระอรหันต์ สิบนิ้วขอกราบถวายความเคารพพระมหาเถรานุเถระครูบาอาจารย์ทุกรูป อันมีหลวงพ่อพระครูสมุห์วิศวัตร วรกิจโจ หลวงพ่อเจ้าอาวาสวัดฝายหิน หลวงพ่อผู้อำนวยการสถานีวิทยุพระพุทธศาสนาและวัฒนธรรม และถวายความเคารพครูบาอาจารย์ทุกท่านเน้อ มีอาจารย์สำเร็จ เอารักษ์ อาจารย์ ครูบาอาจารย์ทุกต๋นเน้อ เจริญพรนะพิสมัย หัวหน้าธรรมะคลายเครียด เจ้า นมัสการเจ้า เจ้า ลุงหนุ่ยตวยเน้อ ครับผม กราบนมัสการครับ เจ้า ครับ พ่อ เจ้า พ่ออาจารย์เจ็ดสี ท่านผู้ฟังทุกท่านเน้อ ขอเจริญพร เจ้า เพลงก็จบไป ครับ วันนี้ได้ฟังเพลงหกเพลงด้วยกั๋นเจ้า ครับ 4 ทุ่มปาย แล้วก็เฮาจะมาประชาสัมพันธ์กั๋นหน้อยนึ่ง ก่อนตี้เฮาจะไปกำบ่าเก่าเนาะ ประชาสัมพันธ์ อ้ายหนุ่ยเขียนมาใหม่แล้วยะ ครับผม ป่าวัดดอนตันเนาะ ผ้าป่าวัดดอนตัน วันตี้ 1 พฤศจิกายนนะเจ้า วันเสาร์นะเจ้า วันตี้ 1 ครับผม มีรายจื้อเนาะ ตี้เปิ้นร่วมผ้าป่า เอาวัดดอนตันนะครับเนาะ ตานขี้ทราย ตานทรายล้าง ครับ ครับผม ท่านแรกก็มีท่านอาจารย์พระครูใบฎีกา ท่านอาจารย์สมัครนะครับผม 99 99 9 ครับ ท่านตี้สอง ท่านตี้สอง อ้ายบุญทรงนะครับ อ้ายบุญทรงก็ 900 ครับผม สาม ครับ บ่ใจ้ 1,000 เจ้า เออ 1,000 เนาะ 1,000 แล้วจะแถมค่าอาหารแถม 500 เปิ้นบอกมาตะกี้เจ้า 1,500 เนาะ ครับผม อันนี้ โอ้ อันนี้ต้อง อันนี้บ่รวมนั่นเจ้า ค่าอาหารเปิ้นจะมาเปาะของปี้กรณ์ แต่เจ้าปี้กรณ์มาฮอมค่าอาหาร 200 เนาะ ครับ เจ้า ท่านตี้สาม ค่าอาหาร เปิ้นสิ่งเจ้า ครับ โอ้ หลายอย่างครับ เป๋นก๋อง เป๋นก๋อง พี่สมัย สุริโยดร 600 เนาะ ครับผม ครับ พี่พร พี่หนาน อินสม 900 ครับเนาะ ครับผม ต้องบอกว่า 3 เมตร 3 เมตร 900 เนาะ ครับ 900 ครับ หนุ่ย 2 เมตร 600 ครับผม เจ้า แม่จันทา ชื่นใจ ครับ 500 บาทครับผม นี่เปิ้นโอนมาเรียบร้อยเนาะ ครับ ตี้โอนมาเนี่ย อ้ายหนุ่ยก็ขีดตวย ครับ เจ้า เนี่ย อาจารย์สมัครโอนมาแล้ว ครับ มีสลิปหื้อดู แล้วก็แม่จันทราเนาะ โอนมาแล้วเนาะ ครับ แล้วก็เดี๋ยว พี่พร เอราวัณ 2 เมตรเนาะ พี่พรนี่ก็เอา 600 มาหื้อแล้ว แต่ ครับ เจ้า 600 เนาะ เจ้า วัน 600 พรป่าเส้า พรป่าเส้า 1 เมตร 300 เนาะ ครับผม แม่ชื่น ยายจื้น แม่จื้น สุริโยดร 1 เม็ด 300 บาทของเฮา ครับผม เอ๊ะ แม่จื้อนี่เปิ้นอยู่ตี้ไหนเนี่ย ว่า อยู่วัดฝายหินครับ อยู่วัดฝายหินครับ ครับผม ต่อมากับท่านตุ๊ลุงโตครับ ปี้เถียนเน่อ สตางค์ ตุ๊ลุงโต ตุ๊ลุงโต 300 1 เม็ดของเนาะ ตุ๊ลุงโต เจ้า 300 เนาะ ตุ๊หนุ่ม สองเม็ด 600 เนาะ เจ้า ตุ๊ตะวัน 1 เม็ด 300 ครับเนาะ ครับ เจ้า ปี้กรณ์ 600 บาทครับผม ปี้กรณ์จ่ายแล้ว ครับ เรียบร้อย แล้วก็ฮอมก้าอาหาร แต่เจ้าปี้กรณ์เริ่มเป๋นคนแรกนะ ก้าอาหารเนี่ย ว่าเปิ้นจะดูน้องไหมว่ามันบ่ใจ้งานน้อยละ บ่าเดี่ยวนี้นะ แล้วก็มีอ้ายนึก บุญทาวงศ์ สมนึก บุญทาวงศ์เนาะ 300 เนาะ บุญทาวงศ์ อันนี้ก็จ่ายมาเรียบร้อยแล้วเน่อ ครับ พร้อมกับปี้กรณ์ เจ้า ปี้กรณ์เอามาหื้อแต่เจ๊าแล้วเนาะ ครับ แต่ขีดไว้เหีย ครับ หมดแล้วเนาะ หมดแล้วครับ หมดก่อ หมดแล้วครับ ก็เก้ามาอ่านนี่ อ่านแล้วเหรอ พ่อจ๋ำก่ะ คุณเขาได้จ๋ำก่ะ ลืมได้ไง จ๋ำแม่นก่ะ อ้อ ลืม งานบุญเหรอครับ ป้า ขอโทษ โอ้ นี่ปี้หนาน เจียศรี เปิ้นไปธุระไก๋ครับเนาะ เปิ้นบ่ได้มาครับ นี่ เจ้า ไปแม่ศรีปู๊น ครับ เปิ้นไปไก๋ปู๊น 100 กว่าโลอะ ไปปีก 300 กว่าโลดู อ้าว บ่ตันแล้วครับ นี่หว่า มาบ่ตัน บ่เป๋นหยัง มันไหม้พุทราเนาะ เออ เณรน้อยก็อยู่ลอ นมัสก๋านเจ้า เจริญพร เจริญพร สามเณรปีโป้ครับ สามเณรปีโป้ครับ ครับ สามเณรปีโป้ก็จะมาเนาะ ครับผม เจ้า ผมก็พร้อมแล้วครับเนาะ ไปร่วมตัวครับเนาะ ครับ เจ้า เอาบุญด้วยกั๋น โอเค ครับเนาะ ครับ ครับ นมัสก๋านครับ ครับ ขอบคุณครับ โอเค โอ้ แม่แฟนพันธุ์แท้นี่ ใจ๋ถึงเน่อ อ้อ ก็มีหลายคนเหมือนกั๋นตี้บ่แน่นะเจ้า ตี้จะฮ่วมขบวนตวยเฮานะ ฮู้ว่าเฮามีก๋านถ่ายทอดสดนะ กินเลย คือ เอ้ย พี่พรก่อ เสียงพี่พรก่อ เสียงพี่พรเนรวันก่อโทรมา ไม่ได้ยินหรอครับ ยังไม่โทรมาครับ ยังบ่โทรมาครับ ยังไม่โทรมาครับ ยังบ่โทรมาครับ ครับ เจ้า คำเก่าบ่ เจ้า คำว่าเก่า มันยังไม่เต็ม ครับ กบใก้ปากงูเนาะ อยู่เนี่ย กบใก้ปากงู ไม่อยู่เนี่ย นี่กูฟังตุ้งท่องมาอะ กบใก้ปากงูเนาะ หนูใก้ปอกไม้ จิ๊นเน่าใก้ดังแมว กบไก่กบอยู่ เนี่ย ว่า กบไก่ปากงู หนูไก่ปากไก่ หนูไก่บอกไม้ อีเหน่าไก่ดังแมว ครับ กบ ความหมาย ไก่ปากงู บ่กิ๋นก็เหงาอะเนาะ ครับ กบอยู่ใก้งูนะ หนูอยู่ใก้กระบอกไม้ไผ่ มันก็คงบ่ใจ้ว่ามันเข้าไปใก้อะ ครับ งู ตัวเน่าอยู่ใก้ฮูดังแมวนะ ก็หาอาหารไม่เจอใส่อะ มันจะไหววะ ครับ เปิ้นว่าของ เป๋นของอยู่ตี้ใก้กั๋นบ่ได้ บ่ได้เนาะ ความหมายคล้ายๆ กับว่า ความหมายกับสุภาษิตของภาคกลางตี้ว่า น้ำตาลใก้มด เนี่ยเนาะ อยู่ใก้กั๋นได้ละมบรอเนาะ อ้อ ครับ เดี๋ยวตี้ไหนมา มันไปบอกง่ายๆ เลย เพราะเซาะหาคนเดียวอะ เตียวมาจักเจ้าไปเอากั๋นละมาเนี่ย เจ้าได้ยินฟังตุ๊ลุงทองอยู่นะ จ๋ารย์เปิดอยู่อะ อ้าว ต่อไป อันนี้เข้าใจ๋เนาะ ก่อนนะ พี่กรณ์โทรหา นี่กำบ่เก่า นี่เก่าแต๊ๆ เนาะ เอ้า ของกำบ่เก่า เอากำบ่เก่าเนาะ บางแต๊บแยบเอา พอจะไปว่าใหญ่เอา บางแต๊บแยบ บางแต๊บแยบ เหมือนผ้าแล็บ อองก้นละอ่อนเนาะ อ้าว ไปได้พ่องบางแต๊บแยบ ปัดท่า เอ๊ะ แล้วก็ผืนใหญ่ สร้างขี้หมูกก็บ่ได้ บางแต๊บแยบ แต๊บแยบนะ โอ้โห มันสดวะเนาะ กระดาษก้าเนาะ กระดาษเจ็ดปากเนาะ กระดาษ กระดาษเจ็ดปาก กระดาษ โอ้ย กระดาษเจ็ดปากนี่บ่ใจ้ บ่ใจ้ได้ ได้ ได้เนาะ ผ้าขาวม้าบางแต๊บแยบ คุณลุงบ่ได้เนาะ นมัสการครับ ครับ บางแต๊บแยบก่อน บางเห็นใส่เห็นในตังในหมดเลยครับเนาะ ครับ ครับ บางแต๊บแยบครับเนาะ โอ้ เห็นหมดละครับเนาะ ครับ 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 นมัสการครับ เอาตับไตเข้าหน้าหมดเนาะ ไปง่วงบ่ ขอใส่ถุงไว้ปู้นละ เอาไปครับเหลือ พอถ้าเจ้าว่าสูบ่กิ๋นลูก ดีแล้ว เดี๋ยวนี้ โอ้ ปากก็เล่นนะ กลางวันนะ ใส่ถุงไปบ้านหมดอะ เจ้าภาพจะฮ้องเพลง ฮ้องเพลงโดยก้น จงเจริญ โอ้ งวงไก่พวงบ่เล่บ่เล่น เขาว่าสู้ตุ๊เจ้าลูกเนาะ เจ้านั่งโต๊ะเป๋นหลักเป๋นตัน โบนี่เหมาขึ้นมา เอาไว้ในหม้อแกงเนี่ย เออ เนาะ อาจ๋ารย์บุญมากเนาะ เจ้า ว่าตุ๊เจ้าบ่กิ๋นนี่ก้า เนี่ย เพราะว่างู งู กบใก้ปากงูบ่กิ๋น บใก้ปางูบ่กิ๋น เรียบร้อย นอนอยู่บนบ้านหมด โดนลักอันนั้นเหีย ตับไก่อะ ตับไก่อะ ตับไตคนในอะ เป๋น ไตคนในหมดเลย แอบไปมาแท้ว่านะ อ่านหมดอะ แอบแอบอ่านหมด เดี๋ยวหนุ่ยไปตัดแว่นมาเหรอ บางตัดเย็บก่อ บางอะ บางแต่ยังอ่านหมดอะ บางตัดเย็บมันหันหมดก็ดีจ้ะ ดีขึ้นเนี่ย อ้าว ต่อไป บางแต่งแง่โตหน่อแล้วแหม ยังจะสมัคร อ้าว กั๋วล้ำจ้างเต้า เออ กั๋วล้ำจ้างต๋าย อายล้ำจ้างเต้า อ่ะ กำเมือง กำบ่าเก่า อัน อาย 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 I love you หันเปิ้นอยู่กั๋นหลาย เตียวบ่จ้างเตียวอาย ฮ้องแห้งตกเข้าเท้าอีก ไปเจียงใหม่ ไปเจียงใหม่แล้วเตียวอะ เกียรติไข้ครบ เกียรติไข้ครบอะมา วันนี้เฮาไปวัดนี่ นั่งรถพ่วงมาเนอะวันนี้นะ โอ้ ขอบคุณนะ หนานบุญนะ พี่หนานบุญนะ เจ้า ขอบคุณป้อจ๋าหนานบุญ ป้อจ๋าหนานบุญเนอะ โอ้ บริการถึงตี้ จำไป ไปอัน รถญี่ปุ่นหน่อย ก็มารถญี่ปุ่นเนาะ รถพ่วง โอ้ รถพ่วงมาส่งบ้านโตย ขนมก็ได้มาเต็มถุงเลย โอ้ ต๋าซ่าตี้ไหนได้ อันนี้มาละ มาถุงน้อยไปละ โย ยังไงอกแล้วใจ๋จ้ะ โอ้ย กำยัดเขา เขากำยัด กำยัดถุงเฮาก็ไหม้กะ เสียดายมันน่ะ เป๋นอย่างนั้นนะ มันแข็งแรงโลด ถุงน่ะ ถุงลายน่ะ ก็ดีกะ เจ็บบางลอ เนี่ย ถุงใส่ขนมอะ ถุงไหน ถุงสะปายนะ อย่าเอาไปอะ ถุงตี้ เดี๋ยวก่อน เดี๋ยว นึกก่อน ตี้ไอ้หนุ่ยหันวันตี้วัดเจดีย์น่ะ ครับ แค่นั้นกะ แค่เดียวนั้นกะ เออ แค่ใหญ่กะ ใหญ่มองหาดีนะ ก็น่ะ ก็มาใส่น้ำ น้ำมันกิ๋น น้ำหยาดว่ะ ก๊อกใส่น้ำหยาดว่ะ ดู แล้วก็กระดาษ กระดาษเปียก อ่ะ แล้วก็มีโทรศัพท์ ค้อนว่ะ ขนาดบ่ได้ชงกาแฟไปนะ ขวดกาแฟบ่ได้เอาไปนะ ครับ เอาขวดกาแฟไปก็เต็ม เกินหมดเนี่ย ก็เลยเปลี่ยนดีกว่า นี่ก็ต้องขอบคุณ ปี้กรณ์โดยตี้เป๋นสะพานบุญหื้อนึกเนาะ ครับ ก็ได้น้ำปูไปเรียบร้อยเนาะ โอ้ จิมแล้วว่าอร่อยดีเหรอ โอ้ นุ่งแจ้ห่มหลับแล้วก้า หลับเตื้อ ฟังอยู่ เนาะ กิ้งก้างมาฮ้องเน่อ ฟังอยู่ พี่พร ถ้ายังมาแต่เนาะ ไปไหนก็บ่ฮู้ ไม่หลับเนาะ เมื่อก็หลับ หลับหนึ่ง ธรรมะ โทรศัพท์มันมีเสียงทุกอย่าง หันแต่ไฟ ถ้าบ่หลับ ถ้าบ่หลับก็หันไฟ มีเจี้ยก่อ มีอาจ๋ารย์สมัครไป พุทธสถาน รถด่วนวันกตัญญูเนาะ อุทิศส่วนกุศลให้บรรพบุรุษ ก็มีสวดมาติกาตวยเนาะ อุทิศให้บรรพบุรุษ ตั้งแต่ครูบาอาจารย์ ตั้งแต่ศรัทธาที่มีพระคุณเนาะ เจ้าองค์แสดงปฐมเทศนาก็พระอาจารย์มหาดวงรัตน์เนาะ เปรียญธรรม 9 ประโยค เจ้าคณะอำเภอฮอด เจ้า ยังได้ฟังอยู่ก้าตะกี้เนาะ ครับ เจ้า ก็หนานถิ่นไปถ่ายทอดกับเณรแสง โอ้ เวทีเปิ้นจัดงามเนาะ เจ้า เวทีงามขนาด ถ้าเจ้ายังเป๋นหมื่นต๋ายงามได้นะ โอ้ แต่ฝ้าเพดานกับไฟก็จะหลุดเนาะ มัน เจ้าอาวาสโยมนั่นก็ โยมผู้ที่ดูแลเนาะ อาจารย์น่ะ ก็ช่วยกันไปเนาะ ช่วยกันบูรณะไป อาจารย์มานิต ขันทสีมาเนาะ ที่เป๋นป้อจายที่ดูแลพุทธสถานเนาะ ครั้งต่อไปวันที่ ศีลหน้านี่ในนามวัดยางกวาง ณ พุทธสถานเหมือนเดิมเนาะ วันจันทร์ที่ 15 กันยายนเนาะ วัดยางกวางเป๋นเจ้าภาพเนาะ เจ้าอาวาสท่านแจ้งบอกงั้น นมัสการครับ เจริญพร เสียอย่างเดียวคือมันเลิกดึกเกินไปเนาะ หน้าตี้จัดแมลงเนี่ยเนาะ ครับ มันเลิกดึกไปอะ 4 ทุ่มก่อน โอ้ สักทุ่ม 2 ทุ่มนี่ก็ปอเนาะ ครับ นมัสการครับ เจ้าก็เริ่มตั้งแต่ 2 ทุ่มไปเนาะ ร้องเพลง ตั้งเวลาไว้ สมัยตั้งเวลาไว้ ถ้ามันเกิน 4 ทุ่มเกิ่งนะ บ่ต้องมาฮ้อง ปิดวิทยุหลับ เลยเวลาดึกเกิน เพ่เขาบ่จัดกั๋น บ่จัดกั๋นเมื่อคืนกั๋น จัดแม่วันเนาะ ต้านช่วงหยังกำบ่าเก่าอะ เที่ยงละกะ 5 ทุ่มปลายแล้ว เที่ยงกะ เที่ยงมีอยู่ว่า แก้วมาลูน เป๋นจาใด คนเกิดทีหลังอะ ลูกหล้า แก้วมาลูนนะ คนตี้มาลูน อยู่แบบสบายสบายอะ กิ๋นหยังก็บ่กิ๋น ซื้อหยังก็บ่ซื้อ เอาไว้แก้วมาลูนใจ๋อะ จะดีเนาะ จะมีเราต๋อนเนี่ยต๋ายไปแล้ว ซื้อก็บ่ซื้อ ตานก็บ่ตาน กิ๋นก็บ่กิ๋น หันมาวัดสักเตื้อนะ ไหมไปวัดสมัยใด เกยหันกำเตื้อ เดี๋ยวก็ฮอดต๋ายไป มีทองเป๋น 30-40 บาท สตางค์แหมปื๊นตี้นอน ปะโธ่ ตางค์จะปอจะออกหา สตางค์ อันตี้นอนพับพับพับน่ะ ปี๋พับก็หาเนาะ สาม นอนบ่าเก่าอะ ครับ สามพับ เออ บ่ฮู้ น้องก็บ่ฮู้ ก็จ๋ำบ่ได้ นอนงิ้วสมัยก่อนน่ะ เป๋นนุ่น เป๋นนุ่น น่ะ บ้อง บ้องน่ะ เออ ครับ คนเฒ่าก่อนเปิ้นเอาสตางค์ยัดตลอด ยัด เออ เปิ้นบ่ยัดนะ อ๋อ นี่เปิ้นบ่ได้ยัด เปิ้นวาง วาง แล้วก็ใผไปซื้อข้าวไปในห้องหมดหรอ เออ ต่างกับแม่แต่อยู่นั่นแหละค่ะ แก้วมาลูนฮ้องเพลงอะเนาะ แก้วมาลูนได้ตึงทองได้ตึงสตางค์ไปปวกอะ มันน้องนั่นกะ น้องต้นฝ้ายนั่นกะ ตี้ดังไปเลยน่ะ ฮะ น้องต้นฝ้ายอะ ดังๆ ทั่วประเทศนั่นแต่ เนี่ย ร้องเพลงเก่งเลยอะ เพลงเก่า ฮัลโหล นมัสการครับ ไอ้แก้วมาลูนนี่มันต้องงานจีบสาวกะ เนาะ จีบสาวอะ มันบ่จีบอะ มันบ่เอาอะ สาวคนนั้นอะ เนาะ ก็ได้ไอ้แก้วมาลูนเอามาล้อมหลังแล้วครับ ไอ้แก้วมาลูนเนี่ยครับ เนาะ นมัสการครับ กิ๋นก็บ่กิ๋น ข้าวแน่เนาะ อย่า อะไร อาจารย์สมัครว่า ฮะ ต้นฝ้ายไหน ก็น้องต้นฝ้ายเนี่ย ตี้ดัง ดังอยู่ต๋อนเนี้ย น้องต้นข้าวอะ เออ ต้นข้าวอะ ครับ ต้นข้าวอะ ร้องเพลงได้ อ่อนกำพร้า ครับ อ่อนกำพร้าพ่อแม่นะ อยู่กับยาย ยายพาไปฮ้องเพลงอะ เปิดหมวกฮ้องเพลง ใหญ่แล้วกะ อายุ 10 ปลายครับ 12 13 เนี่ย ฮ้องเพลงกับพุ่มพวงอะ ของพุ่มพวงอะ ฮ้องได้ล้านปลายแล้ว ฮ้องเพลง ดวลเพลงชิงทุนอะ ได้ล้านปลาย ซื้อบ้านให้ยายมันอยู่ ซื้อบ้านให้ยายมันอยู่ ไป จากบ่มีตี้อยู่ตี้กิ๋น ฮ้องเพลง ชีวิตไม่น้อยละ มาฮ้องเพลงเนี่ย 5-6 ปี๋แล้ว ปุ้น ไมค์ทองคำ ใหญ่ ก็นึกว่าจะฮ้องเพลงนั่นนี่นะ ชีวิตเด็กท้องนา อย่างก็ ชีวิตเด็กท้องนา จบแค่ชั้น ป.4 นะ เออ ชีวิตเด็กท้องนา การศึกษาแค่ ป.4 เนาะ โอ้โห ต่อไปฮ้องบ่ได้แล้ว แต่ว่าเฮาก็ฮ้อง ได้ ทำไร ก็ฮ้องได้กู้เพลง มันจะบ่จบสักเพลงอะ ไหนเณรน้อยกิ๋นไหนล่ะ หลับแล้วอะ เณรน้อยมาเล่านิทาน ยังไม่ได้แต่งตัว นี่บิณฑบาตว่ะ ไม่ได้แต่งตัว ปี้ได้บิณฑบาตไป นิทาน บิณฑใหญ่เดียว เออ นิทาน มีไหม กระต่ายตื่นตูมก็ได้ กระต่ายตื่นตูม กระต่ายตื่นตูมครับ อันนี้ สามเณรปีโป้ ดีแล้ว ปีโป้ สามเณรปีโป้ สามเณรปีโป้ครับ อ่ะ เล่าเลยลูก อ๋อ กระต่ายตื่นตูมจำได้ กระต่ายตื่นตูม มีอยู่วันหนึ่ง ยังไม่ได้แต่ง การสมัครไม่ต้องสอน ให้เด็กคิดเอง อ่ะ คิดเอง คิดเอง กระต่ายตื่นตูมจำไม่ได้ กระต่ายตื่นตูม กระต่ายตื่นตูม เช้าวันหนึ่ง กระต่ายกำลังออกไปข้างนอก แล้วหมาป่าก็กำลังแอบดูกระต่ายอยู่ แล้วกระต่ายก็กำลังจะกลับบ้าน หมาป่าก็แอบตาม กระต่ายก็เห็นหมาป่า กระต่ายก็เลยวิ่ง กระโดดหนี หมาป่าก็วิ่งไล่ตาม กระต่ายหนีทัน หมาป่าวิ่งตามไม่ทัน ครับ มันตกใจ ตกใจตื่นตูมตรงไหนอะ ตื่นตูมไหน แต่งเรื่องเอาครับ ฮะ แต่งเรื่องเอา คิดไม่ออก คิดได้เท่านี้เนาะ นึกว่ามันหลับแล้วก็มีต้น นอนหลับใต้ต้นมะพร้าว แล้วก็มัน มะพร้าวตกมาแล้ว นึกว่ามีสิ่งใด ตัวใหญ่ตัวโต ก็รีบหนีไป ถ้าเป๋นมะพร้าวแล้วเป๋นมันอะ มะ มะพร้าว อ่ะ ไม่ใช่มะตูมอ่ะ มะพร้าวตกลงมาจาก จากข้างบนสู่พื้นดินเนี่ย กระต่ายมันอยู่ข้างๆ นอนหลับ อย่างนั้นสองคนเข้าสวนนั้นบ่เต้าปะนั่นกะ เนี่ย เออ บ่เต้าเปิ้นน่ะ เออ บ่เต้าเปิ้นน่ะ หอมรุ่งทองอ่ะ เอา บ่เต้าเปิ้นน่ะ ทายเณรดีกว่า บ่เต้านี่คืออะหยังอ้อ บ่เต้า มันคือแตงโมครับ โอ้ โอ้ เก่งแฮะ เก่ง เก่ง บ่เต้าคือแตงโม บ่ตันเหรอ อ่ะ บ่ตัน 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 บ่ตันบอกรู้จักครับ เอามาบอกดีๆ มาบอกดีๆ ไม่รู้ ไม่รู้ครับ บ่ตันบ่รู้ครับ บ่รู้ครับ บ่ตัน โอ้ ครับ บ่ตัน เอ้ย ผมเกิดไม่ทันครับ เกิดไม่ทันครับ เออ มันเข้ากาบ่ รู้จัก รู้จัก สับปะรดเหรอ คือผู้ชาย บ่ตันคือผู้ชาย เออ เจ้า บ่าเต้าก็คือบ่าตูน คนไทยเปิ้นฮ้องกระท้อน บ่าเต้าก็คือบ่าตูน บ่าตูนคือกระท้อน กระท้อนมันคนละอย่างนะ บ่าตูนคือบ่าตูนกั๋นน้อยๆ พี่พร บ่าตูนบ้านเฮา บ่าตูนเมืองนะ แก่น้อยเดียว พี่หนุ่ย มีหยัง ผลไม้ มาทายละอ่อน หมากเกี๋ยง เขาเลิกตีกันจ้ะ โอ้ เจ้า ละมุด บ่ามุด ละมุดก็คือบ่ามุดอีกอะ แก้วมังกร ก็คือแก้วมังกรนะกะ เกี๊ยะแต๊ะ เดี๋ยว เกี๊ยะแต๊ะ อันนี้คืออันจ๋ารย์สมัครจ้วยก็ได้เนอะ เกี๊ยะแต๊ะ เณรน้อยตอบบ่ได้ หื้ออาจ๋ารย์สมัครจ้วยก็ได้ เกิบคีบ ครับ รองเท้าแตะ ถูกต้อง เนาะ ใบยี่หร่า กำเมืองเปิ้นว่าหยัง ใบยี่หร่า เปิ้นฮ้องใบหยัง เล็บคุด บ่ใจ้ ใบยี่หร่า ไหนเนี่ย ยังบ่ฮู้เรื่อง ผักก้านตอง บ่ใจ้ ใบยี่หร่า ผักหอมด้วน จ๋ำบ่ได้ กาวันนั้นนั้น ผักชี ตี้อันอ้ายบุญส่งว่า เออ ตุ่มใส่ลอยอะ ผักชีเหรอ ใจ้ได้ ผัก ตี้เขาแก๋ง แก๋งอะหยังกิ๋นน่ะ แล้วก็ ผักชี ผักชีฝรั่งอะ ถามว่าใส่ ผักชี ใส่ใบยี่หร่าก่อยอะ ผัก ผัก ชีฝรั่งเนาะ มะนอยออยซา บ่ใจ้ ผักชีฝรั่งก็ใจ้ เอ็มส่งตอบมาแล้ว ถ้าบ่ฮับเตื้อ 053 226 058 อ่ะ จ้วยกั๋น จ้วยกั๋นออกความกึ๊ด ผักกาดจ้อน บ่ใจ้ ผักชียี่หร่า ผักกับลาบ กับลาบก็ได้ กับลาบควายนี่ เอากับเนย ไอ้เนย เจ้าแม่ เนยบอก ครับผม ใบจันทร์จ้ะ ฮะ ใบยี่หร่านั่นน่ะ ใบจันทร์นะ ไอ้หนุ่ยบ่ฮู้จักกะเจ้า อ๋อ ใบจันทร์ครับ เจ้า โตนั้นนี่ โตนั้นชุมใส่กั๋นนะ โอ้ ถามเลยว่าใส่ใบจันทร์ก่อ เออ เออ ใส่ ฟังจื้อไปหื้อใจ๋อะ เดี๋ยวไปฮับก่อน ก่อนเดี๋ยวไปฮับ วางอะ ฮะ เจ้า ครับ อ่ะ มาอู้ตะกั๋นหลายคนนี่ ม่วน อาจ๋ารย์ฮับก่อนนะครับ เจ้า เจ้า พี่พรได้รับอะ พี่พรโทรศัพท์ก็บ่ค่อยดีนะ เจ้า แต่ภาษาพระจันทร์ ถ้าจะจ๋ำเพี้ยนไป น้องใหม่บอกหื้อไปฮับปี้กรณ์นี่นะ ปี้กรณ์ตวยเจ้า ปี้กรณ์ตวย ปี้ตวย ตวย ปี้กรณ์ตวย ปี้พรบ่ได้ฮับหรอกเจ้า กี้ไปฮับ โทรศัพท์ใค่ฮับอะ สองสามเตื้อเอาไปฮับเจ้า ฮับปี้กรณ์ตวย จื้อแม่กมลน่ะ จื้อแม่หยัง เพี้ยน ลืมไปละ ยี่หร่า จื้อแม่หยัง ก็วันนั้นน่ะ ชุมสายกั๋นอยู่อะ ลืมไปละ สายกั๋นอยู่ แม่กรกมลเนาะ ยังถามอยู่ แม่กรกมล กรกมล ตี้ตั๋วผอมๆ น่ะ อ้าว แม่ ได้ใส่ ฮัลโหล ฮัลโหล แม่ เจ้า ปี้พร ปี้พร เจ้า ตื่นใส่บาตรเน่อ ครบขาละ อ้าว เจ้า ปี้กรณ์ สวัสดีเจ้า จ้า สวัสดีจ้า สี่ขาละ อ้าว เจริญพรอีกอะ ตี้จริงปี้กรณ์จะหลับแล้วอะ รำคาญไอ้หนุ่ยมันตอบบ่ได้สักเตื้อ โอ้ ขนาดนี้เหรอ ใต้บ่ได้ เหนือบ่ได้ ปิ๊ก วันใดอะ ดักปิ้ง วันตี้ 5 นี่บ่ได้อะ เจ้าส่งไป ไปลำปาง ดักปิ้ง ไปหนองหานก็ดักปิ้ง เออ ปี้กรณ์บอกใหม่แล้ว เราว่าแบตปี้กรณ์ไม่มี ปี้กรณ์เลยชาร์จแบตอยู่ เออ ปี้กรณ์ ฮะ ครบสี่ขาแล้วก็กบดำกบแดง โอ้ มาละป่าซาง อ๋อ ซางหื้อฮับลูกใหม่ ไปอำเภอประทับช้าง ต้นบักโออะ ไอ้พงษ์ ไอ้พงษ์ วันตี้ 19 ขึ้นพระบาทก่อ เจ้า กิ๋นสลากพระบาทวันตี้ 19 เจ้า โอ้ สลากให้ใหญ่ละ สลากขี้ปุ๋มเนาะ โอ้ ใจ้ วันนี้ขี้ปุ๋มเนาะ ก็ต้นใหญ่เหมือนกั๋นเนาะ เออ สลากขี้ปุ๋มมีบ่เนาะ เดี๋ยวก่อน ไอ้พงษ์ถามกำถามว่าใดก่อ ให้มันหาว่าตี้ฮอนไปก่อวัดพระบาทตากผ้า ยังบ่แน่ใจ๋เจ้า เออ เพราะว่าภารกิจตางบ้านนัก อ่า เนาะ เจ้า เออ ถามปี้กรณ์ ว่าวันนั้นได้ไปจังหวัดพิจิตร ไปอำเภอโพธิ์ประทับช้าง มีสวนส้มโอเยอะๆ อะ ใช่ไหม อ๋อ ใช่ ในจังหวัดพิจิตรนั่นแหละ เออ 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 แถวโพธิ์ประทับช้างนั่น บ้านปี้กรณ์อยู่ใต้ไปปุ้นอีก บ้านปี้กรณ์อยู่อำเภอโพธิ์ทะเล อันนั้นโพธิ์ประทับช้าง อำเภอโพธิ์ประทับช้างจ้ะ อ๋อ มันหมู่เหมือนกั๋นเนาะ จ้ะ บ้านปี้กรณ์อยู่ใต้วัดหลวงพ่อเงินน่ะ ตี้เขาไปกั๋นนั่นน่ะ ครับ ไปใต้ไปอีก7 กิโล เออ ถึงจะถึงบ้าน ถ้าฮู้ก็ไปแอ่ว แต่ก็ไปถึงแค่โพธิ์ประทับช้าง อ๋อ นั่นใก้ๆ ไปละ บ้านปี้กรณ์มันอยู่ท้ายจังหวัด ท้ายอำเภอพวน เกือบติดจังหวัดนครสวรรค์น่ะ อ๋อ ไปตางโน้นเนาะ จ้ะ ส้มโอเยอะเนาะ จ้ะ มัน ส้มโอตี้นั่นอร่อยพงษ์ เออ แม่น แม่น พันธุ์ตี้เขาเมื่อก่อนนี่นะ แต่เดี๋ยวนี้พันธุ์อะไรมั่งไม่รู้ ไม่ค่อยได้ไป แต่เช้าปี้กรณ์ยังบอกว่า ยังอะ บอกโอ้ย หน้าบ้านน้องห้ามหันนะ เออ ได้ดูอะ มัวเล่นกับหมา เออ เออ เล่นกับหมา ส้มโอมันพันธุ์ขาวแตงกวา ไอ้พงษ์ กินอร่อยเนาะ อร่อย จ้ะ อร่อยมากด้วย เขาเหมารถไปแล้วก็เลยไปดูนี่กะ เปิ้นไปแอ่วของส้มโอแต๊ๆ เลยนะ ซื้อมากิ๋นกั๋น ไปแอ่วหลายตี้อยู่ วันนี้มีคนเพิ่มค่าอาหารหื้อ500 นะ ปี้กรณ์ สาธุโมทนา ก็เลี้ยง มันได้พิเศษแล้วเนี่ย แซวหน่อยเดียวได้มาแล้วเนาะ 500 กั๋นเน่อ เอาเงินพิเศษหื้อกะ จ้ะ ไอ้ ดูไม่ไหวอะ เออ ไอ้พงษ์ เว้ย ไอ้พงษ์ก่อน ไอ้พงษ์ ไอ้พงษ์ยังบ่ได้ฮอนสักบาท วาง วางไปแล้วยัง อย่า เออ วางไปแล้วก่ะ วางแล้วก่ะ ว่า อัน นานๆ ฮู้จักแต่อันเสียงกั๋นนั่นน่ะ มาแอ่วหากั๋นบ้างเน่อ จะได้เห็นว่าคนไหนเป๋นไง จะได้มาดูไอ้หนุ่ยคนหล่อเงี้ย หุ่นรีมัดตั้งเอีย ผมนี่ไม่หล่อละ ปูนมันหมด หินก็หมด ทรายก็หมด ไม่หล่อ ถ้ามีโอกาสก็มาแอ่ววัดตันๆ นะเน่อ อันนี้ผม รอมีโอกาสก็ไปอยู่ ไปทำบุญอยู่ จ้า ถ้ามีโอกาสนะเนาะ เออ มาก็ มันยังไกลอยู่ ตัดสินใจยังไม่ได้ จ้า มันไกลอยู่เนาะ ถ้ามานะ มาฮับฮอนเตยเน่อ ใช่ ถ้าจะไปแวะฮับก็ได้ เตยเน่อ เพราะเดี๋ยวนี้ออกยังได้เลยว่ะ มันว่าง ว่างเลย ไม่มีความหล่อแล้ว คนเฒ่าคนแก่ ปูนก็หมด หินก็หมด ทรายก็หมด ไอ้พงษ์ เดี๋ยวได้ยินเสียงแจ๋ว แจ๋ว โอ้โห นึกว่าพี่กรณ์มันยังเด็กเนาะ เฒ่าก็เฒ่า ว่าเข่าก็บ่ดี สาวเหลือน้อย สาวเหลือน้อย มาวัน มาอู้กั๋นนะ มาอู้กั๋น เฮาก็บ่ได้นึกว่า พี่กรณ์จะอยู่เผลอตอนตกเนาะ พัดลมก็ได้เปิดหื้อเปิ้น พัดลมอยู่นี่สองสามเครื่อง ได้เปิดหื้อสักเครื่อง มันบ่ใจ้ร้อนหรอกน้องไหม ยังบ่ร้อนเตื้อ น้องนี่แฟนเนี่ยน้องบ่ฮ้อน แต่พี่กรณ์ฮ้อน อ่ะ พี่กรณ์ พี่กรณ์ได้น้ำปูหรือยัง ได้แล้ว อร่อยมากพี่กรณ์ อร่อยไหมล่ะ เพราะว่าพี่มีอันเทพธิดาดอยอยู่เลย เลย นมัสการครับ ครับ ว่าไง ผมพร้อมแล้ว ผมก็ไปแล้ววัดดอนตันนะครับเนาะ โอ้ ผมก็ไปครับ ไปทุกวันทุกนี่เลยครับเนาะ วัดดอนตันครับเนาะ ขอบคุณ แล้วพี่สุเทพจะหอมเต้าใด ยังบอกเปิ้น มันบอกแล้ว อันนั้นลูกฟลุก มากับฟลุก อันนี้ อันนั้นลูกฟลุก บอกก็บ่บอกไง ครับ ไม่ถึงนั่น เอ้ย เมื่อเช้านี้ได้ยินตุ๊ลุงเอาเทปมาเปิดเสียงไว้ เงี้ยวๆ อยู่ในหั้นน่ะ ฮะ เมื่อเช้าเนี่ย เมื่อเช้าตี 2 กว่าเนี่ย ตุ๊ลุง ฟังตุ๊ลุงเสียงเทปมาเปิดอะ เสียงใผอยู่ในหั้น โอ้โห ตังดอนตันนะกะ อ๋อ ใช่ ใช่ บ่หลับบ่นอนต้า ฮะ เนี่ยบ่หลับบ่นอนต้า แต่ช่วงนั้นมันตื่นพอดี เออ เปิดตุ๊ลุงฟังครับ เสียงแอ้วแอ้ว หมูว่าเป๋นไผตังดอนตัน สองเตื้อกันนี่ สองเตื้อกันนะ อ๋อ จังหวะก้างพอดีเนาะ เออ ก้างนะ ขนาดไอ้หน่วยอันต๋ายแล้วมันก็ยังฟังอยู่เลย ไอ้พงษ์ น่าจะ เจ้า เจ้า เออ แต่เจ้าไลน์หากั๋นเนาะ ไอ้หน่วยเปิดเฮาอยู่เฟซนี่ เสียงตั๋วเก่าเฮารุ่นนี้เนาะ ต๋ามันว่าไอ้หน่วยไปเอาตี้ไหน ก็ตุ๊ลุงทองอะ ก็เฮามาอยู่นี่ เฮาได้ฟังวิทยุ โอ้โห ตุ๊ลุงทอง เฮารีบเปิด มาอู้กั๋น อันนั้นเนี่ย จะได้มาจากตุ๊ลุงนั่นแหละ อาจารย์สมัคร อาจารย์สมัครอยู่เปล่า ครับผม อ้าว หลับๆ ตื่นๆ ได้หลายหมื่นหลายล้าน วันทูคอสัญญาณไม่ค่อยดีเนอะ อ๋อ สัญญาณไม่ค่อยดี ครับ บ้างไม่ติดบ้าง ไม่มีสองซิมอะ ตัวบู๊ฟดีหน่อย นมัสการครับ ครับ ครับ ถ้าใครเครียด เจริญธรรมทุกๆ สายเนอะ ครับ ค่ะ นมัสการ ขอบคุณค่ะ ครับ ทูคอสัญญาณไม่ดี มันอยู่ไกลไงไอ้หน่วย สัญญาณรับ สัญญาณ อยู่ในเขาเนี่ย อยู่ปางโมกข์เหรอ มันไกล ต้องไปอยู่ป่าต้นตาลปู๊น ตาลนี่เหรอ ตี้นั่นมันจุดอับสัญญาณ เพลงน่ะ เพลงออกไลน์เหรอ เออ สัญญาณไม่ดี สัญญาณ อยู่ป่าต้นตาลปู๊น แล้วเอกดีก่ะ เอกกับชอบสุดยอดอะ ไอ้เอกอยู่ ถ้าจะอยู่ตี้สูงเนี่ย เออ ไม่ เออ เอกป่าไผ่ไทยตี้สูงมาก กว่าป่าเสา เอกสูงยาวอะ ปะโต้ ป่าเสาตี้สูงเลย ครับ สัญญาณชัดเจน อัน เดี๋ยว น้องไหม ไอ้หนังสือตี้ไอ้นึกให้มานั้น มันเป๋นเหมือนนิทานน่ะ ของอันเนี้ย ของพระพุทธเจ้านั่นนะ แต่เขาลืมตั้งแต่เขาเกิดนู่นน่ะ เหมือนนี่เรื่องเล่าอ่ะ อ๋อ ตั้งแต่อันพระนางบุษดีลงมาจากสวรรค์นั่นน่ะ ตี้เปิ้นขอพรจากพระอินทร์ 10 ประก๋านนั่นแหละ ครับ เป๋นอย่างนั้น แต่ก่อนอ่านหน่อยเดียวนั่นแหละ เหมือนตี้เขาเล่านั่นแหละ พระนางบุษดี พระนางบุษดีอะ แม่พระเวสสันดรน่ะ ไม่ใช่เหรอ ไอ้แม่อันนั้นน่ะ ใช่เลย ตี้เปิ้นลง เจ้าชายสิทธัตถะเนี่ย ก็จะเป๋นพระนางสิริมหามายา อันนี้แม่ของพระเวสสันดรเนี่ย ตี้เขาไอ้นั่น เจ้าสิทธัตถะก่ะ เออ นั่นแหละ ไม่รู้อะ ตี้เขาขอพรพระอินทร์น่ะ 10 ประก๋านนั่นน่ะ ถ้าลงมาเกิดก็ขอให้มีชื่อบุษดี บุษดีนั่นแหละ เพิ่งอ่านหน่อยเดียวนั่นแหละ ก็เหมือนเรื่องเล่านั่นแหละ ครับ เพิ่งอ่านดูไม่ ได้ฟังก๋านเตสน์ เปิ้นเตสน์ ผิวงามเนาะ ขอผิวงาม ขอปากงาม หูดังงาม จ้ะ ตางาม เออ นั่นแหละ ผิวงาม เหมือนตุ๊ลุงทองเล่านั่นแหละ ครับ ไอ้ตางามอย่างครูวานเนี่ย ครับ ถามเณรน้อย ถามเณรน้อยตะกี้บ่ฮู้จักบ่ตันลูก ไปไม่ตัน ก็เลยเป๋นพุทราไปไง ไม่พุทราเอง ฮู้จักหรอก เอามาได้ 7-8 ปี๋แล้วล่ะ เกิดบ่ตันลูก อันนี้แล้ว อันนี้แล้ว อัน ไอ้หน่อย ครับ สับปะรดบ้านพี่กรณ์ตี้นี่เขาเรียกหยัง เอา บะนัด ไม่ใช่บักขะนัดกะ นี่กะ บักขะนัดบ่ได้ ฮ้องมะนัดบ่ได้ เออ บักขะนัดนี่มันตางไหนวะ ตางใต้กะ บักขะนัดนะกะ เออ เฮานะกะ บักขะนัดเนี่ย อันนั้น ตางเหนือล่ะ ตางเหนือเนี่ยฮ้องบักขะนัด น่าจะ บักโขขี้ข้างฮ้องมะนัด อ๋อ ครับ บักขะนัด เนี่ย ถ้ามันหายไป มันก็จะมาเหมือนกั๋นนะ ไอ้หนุ่ยก็ถึงถามไง ครับ บักขะนัด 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 เออ นี่ สับปะรด เดี๋ยวต้องบอกเณรน้อย มะก้วยก๋าคือหยัง เนี่ย เออ ฮู้จักกำละกะ ก้วยก๋า ก้วยก๋ากับฝรั่งนะกะ อันมีตั้งหลายอย่างเนาะ อันเดี๋ยว อัน บักก้วยก๋า เออ บักก้วยก๋า คือหยังลูก หมาน้อยแน่ หมาน้อยแน่ฮะ โอ้ เก่ง อาจารย์สมัครสอนติดไม่ถูกละ อ่ะ เดี๋ยวถามอาจารย์สมัคร อาจารย์สมัครเป็นคนตอบผิด ก้วยก๋าคือฝรั่งนะกะ เนาะ ฝรั่งอะ เออ อันนั้นเห็นแล้ว อาจารย์สมัคร ภาคอีสานเขาเรียกว่าอะไร มะละกออะ บักฮุ่ง มะฮุ่ง มะฮุ่ง อ๋อ เออ เชียงใหม่เรียก ว่าบักฮุ่งคือหยัง บักฮุ่งคือหยังลูก ไอ้พงษ์ว่าได้ สับปะรดนี่อันภาคใต้เปิ้นฮ้องยานัด เออ นั่นน่ะ ไอ้พงษ์ พี่กรณ์นึกไม่ออก เออ ยานัด เออ นึกว่าเขาเรียกบักขะนัดอีกละ เออ เออ ภาคใต้นะ ยานัด ครับ อัน มีคนภาคใต้นั่นน่ะ มาทำงานพิธีกรนั่นน่ะ มานี่เนาะ เปิ้น เดี๋ยวพงษ์ เปิ้นเรียกอะไรนะ บักนัด บักนัด เอ้ย เปิ้นเรียกอย่างเงี้ย เออ ยานัด เอาผมว่ายานัดเบอร์เป่าเขาจะมูคนใจอยู่ ยานัดเอาไว้เป่าจมูกกันเนาะ หรือว่าบักขะนัด หรือว่าสับปะรดอยู่อะ ยานัด ยานัด ภาษาย้องเปิ้นว่าใด บักขะนัดอะ ไหน ที่ไหน แล้วบอก แล้วพวกเรา แล้วพวกฮ้องอย่างไรอ่ะ บักขะนัดเนี่ย ที่ไหน ชาวบ้านพวกอ่ะ ของบักขะนัดนะกะ อ๋อ ภาษาลิงว่าบักขะนัด เนี่ย บักขะนัด บักขะนัด ขะนัดอะ น้อยแหน่ น้อยแหน่ จักน้อยแหน่ ออกน้อยเดียวนะ บักขะนัดเนี่ย น้อยแหน่ ก็ฮ้องน้อยแหน่ ภาษาย้องมาตี้ว่าใด บ่ค่อยเน็ตจ้ะ เนี่ย เออ ออกมาเดียวจ้ะ เออ นี่มันลื้อ ลื้อ ลื้อ วันนี้นะ มันลื้อ ยองคล้ายๆ กั๋น แน่นนะ แน่นนะเนาะจ้ะ แน่น แน่น ถามเมียน้อยแหม ว่าน้อยหน่า น้อยหน่า ภาษาเหนือฮ้องหยัง มาน้อยหน่า ภาษาเหนือว่าไง มาน้อยหน่า ภาษาเหนือว่าไงครับ ถาม ถามเณรน่ะเหรอลูก นมัสการ เขาเรียกอะไร ห้ามตอบเน่อ เดี๋ยวก่อนแฟน เดี๋ยวก่อนแฟนพันธุ์แท้ ให้หลานตอบก่อน ให้หลานเณรตอบก่อน นี่กั๋นฮ้องสับปะรดเหมือนกั๋นเหรอ สับปะรดอะ บักขนัดเนี่ย สับปะรดตางเหนือเนี่ย เดี๋ยวเนี่ย เออ ฮ้องสับปะรดครับ นมัสการครับ ครับ ครับ เอาเณร เณรน้อยตอบสิลูก ก็ตอบ น้อยหน่าคืออะไร น้อยหน่าคืออะไร ตอบต๋ามจริง ตอบต๋ามจริงครับ เอาตอบ ว่า แม่น้อยหน่า คือโรคอะไร น้อยหน่าครับ ภาษาเหนือครับ คือ เขาเรียกว่าอะไรลูก มีอีกชื่อหนึ่ง น้อยหน่านั้นภาคกลางลูก ภาคกลาง ภาคเหนือเรียกว่าอะไร เรียกภาคเหนือ ระเบิด ระเบิดครับ รู้ไหมครับ นึกไม่ออกก็ว่าไป นึกไม่ออก นึกไม่ออกครับ เกิดตัน หมูจัก อ้าว ไอ้หนุ่ยเลย เน่อ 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 เอาเลย แน่ เอกอะ เน่อ เน่อ แน่ น้อยแน่ เอกอะ เออ น้อยแน่ ขนาดนั้น มาโน่นนี่ ไอ้หนุ่ย อัน หยัง ใบ้จั๋นมันยังบ่ฮู้จัก หมาน้อยแน่ครับ เออ นี่ แน่แน่ เออ นี่ตาก่อนแน่แน่ พุทราบ่ตัน จ๋ำไว้ บ่ากล้วยคือฝรั่ง จ๋ำไว้เน่อ ต้องหากระดาษมาจดเอาไว้ เออ ทำรูปมันไว้ด้วย จะได้รู้ วาดรูป เออ เออ ปุ่ม ขี้ปุ่ม ฮ้องอะไร ขี้ปุ่ม ฮู้จัก ฮู้จักขี้ปุ่มบ่ ใครยังว่ามาเนี่ย ขี้ปุ่มอะ ฮู้จักขี้ปุ่มบ่ เฮาจะวาดมโนภาพผู้ฟัง เป๋น ไอ้หนุ่ย แต่ก่อนถามจำแล้ว แต่ก่อนได้ยินเขาพูดมากั๋นเนาะ อาดลาดแบ้วยัง ฮะ ฮะ ขี้ปุ่มอาดลาดเนี่ยมันแปลว่าหยัง ท่อมันลุ่ม มัน ชาตินี้ อัน กั๋น ไก่ขอข้อเกี่ยวไปได้ขึ้นบนสะดือ ขี้ลุ่มวะ แต่ก่อนก็ไม่รู้เนาะ จะวาดมโนภาพผู้ฟัง วันนั้นเลยเมาไข้หวย ก็คือเป๋นคนเหมือนกับโรงผึ้งแหละ อ้วน อ้วนกระต๊องเนี่ย โอ้ย กั๋น ขอสามีลุ่มวะ แล้วกว่าไอ้พงษ์ก่อน ไอ้พงษ์ ไอ้พงษ์ขี้ปุ่มอาดลาดอย่างไอ้หนุ่ยก่อน ก็ใส่เสื้อมาได้นะ ขี้ปุ่มอาดลาดนะ ปุ่มจะรีบมาตั้ง เพื่อนว่ามันต่างหากเนอะ ขี้ปุ่มนี่เปิ้นฮ้องโรงพุงครับเนาะ โรงพุงเนี่ย ขี้ปุ่มเนี่ย เออ เนี่ย อยู่หน้าต๊องเนี่ย ขี้ปุ่มอะ เปิ้นฮ้องโรงพุง ครับ อ้อ ครับ นมัสการครับ แล้วคนพูดมันกี่ปุ่มอันลาดอยู่ก็ละ แต่เกี่ยว ต้องหาเกี่ยวบ่ได้เลย ขี้ปูลงก็ได้นะ พอมาหันไปก่อน ต้องถอยหลังเลย ตี้ใส่เกียร์ได้นะ ไปก่อนมัน ไปก่อน ค่ะ หน่วยนี่เดี๋ยวเปิ้นลดความตุ้ยแล้วเหรอ เดี๋ยวนี้ ค่ะ จ้ะ ไอ้หนุ่ย ครับ เมื่อเช้าตี้พี่กรณ์แกล้งส่งรูปให้ดูนั่นน่ะ ลูกมันถ่ายให้ มันว่า ครับ มันว่าพี่กรณ์งี้ล่ะ แม่ ตรงอื่นก็ดีอะ ผมอะขาวเหมือนหัว พี่กรณ์ไปวัดไปอะ ว่า ถ่ายรูปให้ดูสักรูปเดี๋ยวละ มันว่าพี่กรณ์งี้ว่ะ ผมมันขาว มันดูในกระจกมันก็ไม่ใช่อะขาวนะหนุ่ย เวลา อ๋อ มันน่าจะโดนแสงแดดไงไม่รู้นะ ครับ แล้วก็ว่า แม่ ตรงหัวตรงหน้านั่นน่ะ ขาวยังเอาคนหัวล้าน บอก คนที่หัว หนู ไอ้หนู ไม่พูดแรงเกินไป เรา โอ้ มันขาวเลยแหละน้องมนต์ แต่เจ้าเนาะ บ่ได้ตี้ก่อนถ่ายรูปน้องไว้ เออ ไม่ได้ มันบ่ได้แต่งตั๋ว มันยังไม่ได้แต่งหรอก ปีก่อนว่ามา รีบมาบ้าน เดี๋ยวอันเผื่อฝนมันจะตก มันมืดๆ บดๆ เนาะ เดี๋ยวก็เหมือนฝนจะตก เดี๋ยวก็เหมือนแดดออกเนี่ย ตกสักกำ มาที่แรงกับฟ้าฮ้อง ก็นั่นน่ะ ปีก่อนจะโทรหาแล้วว่าจะ 4 โมงแล้ว น้องไหมมันปิ๊กบ้านหรือยังอะ โดนฝนเนี่ยใกล้ กลับมาแล้วแม่กอง 4 โมงกะ ป่าลองนั่นน่ะ อะหยังอ้อ ได้อะหยังอ้อ สิ่งหยังตี้ได้มาแล้วบ่ตุ๊อกตุ๊กใจ๋ อะหยังคะ ว่าใหม่เหรอ อะหยังอ้อ สิ่งตี้เฮาได้มา บ่ตุ๊อกตุ๊กใจ๋ สิ่งตี้เฮาได้มาอะ ตุ๊อกตุ๊กใจ๋ เฮาได้มา เออ บ่ต้อง บ่ได้เดือดร้อนใผ บ่ตุ๊อกตุ๊กใจ๋อะ ตี้เฮาได้มา ลูก เฮาได้อย่างอื่นมาก็ตุ๊กใจ๋ อย่า เดี๋ยวก็ลุ เดี๋ยวก็ไปซ่อม อย่า อันนี้เฮาได้มาเนี่ยมันได้เดือดร้อนอะ ลูกเชื่อฟังคำสอน ตุ๊อกตุ๊กใจ๋อะ นี่ก็ตุ๊กอะหรอ คำสอนเนี่ย โอ้ ไม่รู้ ถ้าเป็นความคิดของพี่กรณ์นะ ถ้าทำบุญไปแล้วเราไม่ได้ทุกข์ใจ เราได้ความสุขเนี่ย เรา ถ้าเป็นพี่กรณ์ ครับ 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 ตอบว่าได้ เอาว่าสตางค์ครับเนาะ สตางค์อะ ครับ บ่ตุ๊กร้อนตุ๊กไข่หรอก ครับ เอา หามันเอง ตุ๊ก คนเดียว จ้ะ ครับ นมัสการ ตุ๊กจ้ะ ครับ แฟนพันธุ์แท้ว่าหาสตางค์ พี่กรณ์ตุ๊กได้ทำบุญ เออ บ่ตุ๊กเนาะ ได้ทำบุญ ค่ะ สบายอกสบายใจ๋นะ ใช่ พี่ฮอนเนาะ พี่ฮอนเนาะหยัง ได้บุญนักอะ บุญเนาะ จ้ะ อันนี้มันต้องตอบแถมอย่างหนึ่งก่อน เดี๋ยวฟังมันนะ แล้วน้องใหม่เหรอ น้องใหม่ว่าหยัง ตี้มันได้มาตี้เฮาบ่ตุ๊กอกตุ๊กใจ๋สบายอะ สบายใจ๋จ้ะ อะหยังอ่ะ ได้อะหยังอ่ะ ตี้ได้มาแล้วมันสบาย บ่เดือดร้อนใผ บ่ตุ๊กอกตุ๊กใจ๋ ก็ยิ้มวันค่ำ ได้บุญนะ เอาไปทำบุญมาแล้วมันจึงอิ่มเอิบใจ๋นี่ สบายอกสบายใจ๋เหรอ เนาะ เห็นมันนั่ง เนาะ ฮอนบุญ จ้ะ อาจ๋ารย์สมัครว่าหยัง แต่ถ้าเฮาจะทำบุญแล้วเฮาก็กังวลว่า เอ๊ะ เฮาจะมีสตางค์ก็หา เอ๊ะ ก็ตุ๊กนะ เดี๋ยวเฮาจะทำ เฮาต้องพร้อมก่ะ พร้อมเหรอ จ้ะ ต๋ามก๋ำลังนะ ต๋ามก๋ำลังศรัทธานะ ใช่ ใช่ กัญจนา เฉลย ว่า ปัญญา เนี่ย อธิบาย ได้ปัญญา เอาได้ไปฟัง เอาได้ฟังธรรมะเนี่ย ได้ปัญญาเปิด เอา ได้บุญโลเนี่ย ฟังธรรมะอะ ลงปัญญาอะ ได้ปัญญามาอะ ปัญญาคือเข้ามาได้ปัญญามาก็สบายอะ เอาบ่เดือดร้อนละ อันนั้นก็คือบุญไง ลุงหนุ่ย ถ้าฟังธรรมะเฮาก็ได้ กว่าจะได้ปัญญานี่นะ มันจะต้องมีความสติ มีความคิด ครับ แล้วถึงจะเกิดปัญญา เดี๋ยวเขาจะว่าอีกละ ไอ้หนุ่ย เอ๊ะ ปัญญาแค่หางอึ่งเหรอ ไปเมื่อก่อน อันพี่กรณ์ก็สงสัยอะ พี่กรณ์ก็พยายามดูอึ่ง มันไม่เห็นมีหาง ไอ้หนุ่ย เออ ฮะ ปูห้าลาก ตอนต้นเนอะ มันมาท่องว่าตอนสักวันสองวันนี่ท่องได้เหรอ เอ๊ะ นะ ว่าเอ๊ะ จะมีมงคลจักรวาลทั้งแปดทิศ ประสิทธิ เนี่ย แต่ว่าท่องได้อะ พี่กรณ์ไม่ท่องนะ พี่กรณ์ขี้คร้านจำ มันเป๋นเณรน้อยนะ สวดบ่อยนะ ฮะ เป๋นเณรน้อยนะ สวดบ่อยนะ จ้ะ เอ๊ะ เณรน้อยสวดได้ก่อ เณรน้อยสวด เพราะถ้าจะชอบละอันเนี้ย อ๋อ มันเป๋นทำนองอย่างม่วนดี นั่นแหละ ก็ฟังตี้ ถ้าสวดหลายๆ ถ้าได้กั๋นนี่พร้อมกั๋นเนี่ยม่วน สวดไม่ได้ เอาอยู่ตี้โรงเรียน ยังไม่ได้ใส่ อยู่ตี้โรงเรียนมันไม่ได้สวดนะ ยังไม่ได้ใส่ผ้า ยังไม่ได้ใส่ โอ๊ย ไปหลับได้แล้วเณรน้อย ดึกแล้วเนี่ย ดึกแล้วแหละ ต๋าเป่งอยู่นะ น่ะ จะเที่ยงคืนแล้วนะ จ้ะ เดี๋ยวไปโรงเรียน เดี๋ยวบิณฑบาตตันวะ น่ะ เดี๋ยวเณรน้อยตื่นตันบิณฑบาตอะนะ เดี๋ยวไส้แห้งเนี่ย เนี่ย เดี๋ยวไส้แห้งว่ะ บอกอัน หลับ พระอาจารย์ โอ้โห วันนี้ ไส้แห้ง ขอตานหันเข้า วัดดอนตาลน่ะ เฉพาะแก๋งโฮะ เขาพ่อบ้านแม่บ้านเขาแก๋งนะ เขาเอาตี้ตางวัดได้เนาะ แล้วเปิ้นเอาไปคั่วโฮะ ได้สามกะละมังใหญ่ๆ นะ โอ้ แสดงว่าทุกคนรวมกั๋นแก๋งฮังเลมาวัดกั๋นเนาะ แล้วทีนี้ เจ้าว่า อันใผจะเอาแก๋งโฮะปิ๊กบ้านก็ปิ๊กเน่อ คั่วเรียบร้อยแล้วนะ ฝีมือ อันอะหยังก็ อะหยังก็ อันเปิ้นเป๋น สท นะ ประพันธ์ หิรัญญาก็ ได้เอามาไหน อาจจะนักตะแก ขนมก็เหลือเบ้อเหลือเบ้อ นมัสการครับ ครับผม โอ้โห วัดเนี่ย โอ้ ล้ำขนาดเลยครับเนาะ โอ้ เหมาะขนาดเลย เอาตี้อื่น แหล่งตี้อื่นมาคั่วโฮะกั๋นเนี่ย เหมาะขนาดเลยครับเนาะ ผมเกยกิ๋นแล้ว หลายปี๋มาแล้วเนี่ย กิ๋นนักขนาดเลยครับเนาะ ครับ นมัสการครับ ยังบ่ขับรถเอา โอ้โห ตี้วัดดอนตันน่ะ เอาสักทีมาจ้ะ ผมก็ลำบาก เฮาก็บ่ได้จิมนะ ไปบ่ได้กิ๋นข้าว แล้วเปิ้นไปวัดแล้วนะ กิ๋นบ่ตันเนาะ บ่ได้กิ๋นข้าวกิ๋นนี่เลย เจ๊าบ่ได้กิ๋นข้าวงายไปเลย กิ๋นข้าวต้มพิการไปสองแก่น ปาดเท้า อิ่มแตนข้าวเลยล่ะ กิ๋นน่ะ ข้าวต้มถั่ว กลับมา อันลุงยนต์ว่า อันป้านกถามหาข้าวต้ม ป้านกทำไม่อร่อยวะ หมดหรือยังก็ถาม เหลือยังอีกอะ ไปดอนตันปู๊นอีก ก็เลยบอกแก แต่ว่าเมื่อวานนี้ก็เอาไปให้อาแต๋วสามมัดเนาะ กล้วยมันมีแค่สามแก่นบ่ได้ ไปนั่นไปนี่มันก็เลยดูเยอะเนาะ แล้วแกก็ว่า เหมือนมันมีเหลือแค่สองมัดน่ะ ลุงยนต์มันก็จะกินแล้วมั้ง แต่แกก็ว่าอร่อย ปี้ไม่ได้ทำเมินนานแล้วไหม แต่มันก็คงอร่อยนะ ไม่งั้นเขาคงไม่ทำอ่ะ ลำก่ะ วันนี้ลำ เดียวเนาะ กล้วยมันมีแค่สามแก่น ผ่าตั้งแปด คือ ใส่ถั่วดินไง ตัวเนี้ย ใส่ถั่วดิน ลำ ใส่ถั่วดินนักเลย มันก็เลยกิ๋นเอา กิ๋นเอา บ่ต้องไปกิ๋นข้าวมันเลย ก็ไปวัดนั่นน่ะ ลำดีหวาน ปี้กรณ์ไม่ค่อยใส่หวานหรอก เมื่อวานนี้ทำ มันเป็นกะทิสดไง มะพร้าวลูกๆ อะ ให้ลุงยนต์ไปขูดให้ เออ มันก็เลยหอม หวานแล้วมันใหม่เนาะ ครับ มันแค่กะทิกล่องอะ มันก็เลยลำ ค่ะ แต่ก่อนก็ชิมตี้มัน เอากล้วยอันนั้นใส่ก็ดีน้องพร อร่อยดี กล้วยหอมอะ อ๋อ เอากล้วยหอม แต่อันนี้มันได้ข้าวเหนียวดีด้วย ข้าวเหนียวใหม่ ข้าวเหนียวไม่ได้แช่เลยนะ ล้างน้ำแล้วก็ใส่เลยอะ บางแก่นเปิ้นบ่ใส่กะทิเนาะ ข้าวต้มน่ะเนี่ย ใช่ ก็ล้างแล้วก็ใส่ เออ อันนี้อร่อย ข้าวเหนียวอร่อยด้วย ข้าวเหนียวหอม ใส่กะทิมันหอมเหรอ ถ้าบ่ใส่กะทิมันบ่หอมเนาะ เอา บางคนเปิ้นชอบแบบนั้นเนาะ ครับ กะทิสดเนี่ยมันหอม เออ ใส่กะทิ ใส่ถั่วแล้วนะเนาะ ใส่ถั่ว ใส่กล้วย กล้วยก็มีน้อยเดียว ต้องเตอะ อันไหนก็ใส่ไป ได้เตพอแล้ว หากล้วยละ เออ แม่ละ ใส่กล้วย ใส่ถั่วอย่างเงี้ยเนาะ ค่ะ ถั่วเฮาไม่ต้องเอาไปคนกับกะทินั่นหรอก แก่น เวลาเราจะห่อเราก็เอาวาง วาง วาง แล้วก็เอากล้วยใส่ แล้วก็เอาข้าวเหนียวใส่ น่าจะเมากั๋น สักสามกำเนาะ แต่เดี๋ยวดูก่อน ถ้าวันผ้าป่านะ ถ้ามันมีกล้วยมีอะไรก็จะลองทำอีกที เอาไปแบ่งกั๋นกิ๋น มันได้น้อยเดียว มันได้แค่ 10 มัดเนาะ ไปหื้อเขาบ้างแล้วมันก็เหลือ ต้องเนี่ย สบายสบาย พูดถึงถ้ามันมี เออ ถ้ามันมี ถ้ามันไม่มีก็แล้วไป เอาไปเถอะ อันนี้ สันติธรรมสัก 10 แก่น สนับสนุนเนอะ นี่นะ พี่พรเอาไปสัก พี่พรก็เอามาสัก 30 เออ พี่พรจะได้ห่อข้าวต้ม พี่พรถ้าไปจะทำวุ้นลำไยไป อ๋อ เออ นั่นแหละดี เออ เออ เข้าท่า เข้าท่า ทำแปลกๆ นะ โอ้ ลำ ว่า ลำปางได้กิ๋นแล้ว วุ้น อำเภอแม่ริมนี่ก็มีกล้วยเหรอ กล้วยจะนักอะ ครับ ตี้แม่ริมเนี่ย อำเภอแม่ริมเนี่ย ครับ มีกล้วยนักขนาดเลยฮะ อยากกิ๋นกล้วยอย่างก็ได้ โต้ มีนัก กล้วยหอม ถึงวันนั้น กล้วยไข่ ถึงวันนั้นเผื่อมันบ่มี โอ้ ครับ ตังแม่ริมนี่นักขนาดเลย เหลือเฟือครับ ครับ เนาะครับ นมัสการครับ ครับ ขอเป็นคนถัดไป พร จ๋ารย์สะบักมันว่าใหญ่ละ นมัสก๋าน เมื่อก่อน โอ้ย คือของกิ๋นของเฮา ปิ๊กวัดแล้วกา ก็ต้องนมัสก๋านหมู่เฮาก่ะ ฮัลโหล ฝาก ฮัลโหล ใกล้จะหมดเวลาแล้ว อีก 2-3 นาที อ๋อ ค่ะ ไม่เป็นไร ค่ะ ไม่เป็นไร ค่ะ โดนพิษสมัย จะเลิกตี 1 ขอบคุณหลวงพ่อเนอะ วัดพระเจ้าเนี่ย 5 โมงนี่ นี่อุตส่าห์เสียสละเวลาไล่เหิบอีกอะ แล้วก็ไปวิทยุเลย เสียงไม่ต้องเห ปิดวิทยุเลย โอ้ย คือของกิ๋นของเฮาเนี่ย เมื่อเช้านี้ตื่นตี 3 ครึ่งอะ อ๋อ เออ ตื่นเหมือนกันเลยน้องพร เนาะ จ้ะ เปิ้น เมื่อเช้านี่ไปตี 5 เนี่ย ไปขวายหรือเปิ้นเนี่ยนะ อ๋อ โอ้ โอ้ย ทำไมเขาตางนู้นเขานี่เช้าอะน้องพร เออ ค่ะ ก็ไปนะ ไปถึงไหว้พระประธานและลงมาใส่บาตรข้าว ใส่ขันแก้วตังสาม ลงมา มาปู๋จาพระตังรอบ เรื่องกว่าจะเสร็จจะแจ้งพอดีเจ้า ลูกเจ้า อันนั้นตี้ตางอัน คนตี้ทำงานกับพี่กรณ์นั่นเหมือนกัน ไอ้นกอะ จ้ะ ตี 5 เปิ้นไปกั๋นเต็มวัดแล้วอะ เนี่ยอยู่ โอ้ ตางเมืองขอนเนี่ย ครับ เออ ตี้นี่ ตี้นี่ ลูกเจ้าเนาะ เออ ไม่รู้เขาไปทำงานกั๋นเจ๊ากะ อันนี้ก็แล้วแต่ ของพี่กรณ์นี่พี่กรณ์ออกบ้าน 6 โมงเนี่ย พี่กรณ์วัดไหน วัดเตาไหนะกะ จ้า วัดเตาไหนะจ๊ะ เออ เออ ขนาดเลยแหละ ก็โอ้ กว่าตุ๊เจ้าจะปันพรน่ะ คนรอเป๋นคิวยาว พี่กรณ์เลยมานั่งวัดประจ๋ำ โอ้ ตุ๊เจ้าจะขึ้นอันวิหารกี่โมง โมงเลยเจ้าอะ ก็นั่นน่ะ อันพี่กรณ์ผ่านไป เสียงตางวัดต้นผึ้ง เปิ้นก่ำลังเพิ่งจะสวดกั๋น วันปานเดินเนาะ วัดดอน ปาน วัดต้นผึ้งจบแล้ว ลืมข้าวต้มเหรอ ลืมข้าวต้มเหรอ ตอนพี่กรณ์มานั่นนะ เออ เออ ได้ยินเสียงอยู่ ได้เวลากลับวัดแล้ว อ้าว แยกย้ายปิ๊กบ้านไผบ้านมัน บ้านมัน ไปบ้านมัน ได้เวลา อ้าว นิมนต์เจ้าสมัครค่ะ ได้เวลาบิณฑบาตแล้ว ฮะ จบแล้วครับ นิมนต์เจ้าสมัครค่ะ สติมาสุขะเมทะติ ผู้คนมีสติย่อมได้รับความสุข สังยุตตนิกาย 15 306 ค่ำคืนนี้ก็ไหว้พระสวดมนต์แผ่เมตตา หลับเป็นสุข ตื่นมาเป็นสุข ขอกราบนมัสการและเจริญพร สาธุ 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 สำหรับค่ำคืนนี้ขอบคุณคุณผู้ฟังทุกเสียงทุกสายตี้ฟังเฮาจ๋นจบรายการนะเจ้า เฮาจะมาพบปะกั๋นใหม่โดยทีมงานธรรมะคลายเครียดเนาะ เสาร์อาทิตย์หน้า 3 ทุ่มถึงเที่ยงคืน เดี๋ยวพบกับพี่สุนัยสุริยดรเจ้า ขอบคุณพระอาจารย์พระครูสมุห์ วิศวัตร วรกิจโจ ผู้อำนวยการสถานี ผู้ควบคุมเสียง เครื่องเพลง คุณผู้ฟังได้ฟังตั๋วสำหรับวันนี้นะเจ้า ช่วงแรกนะเจ้า ตี้อาจารย์สมัครยังบ่มาเตื้อ จะเป๋นคนฮับโทรศัพท์ตวย เลือกเพลงตวย แล้วก็ต้นฉบับตวยต่างหาก แล้วก็ได้โวยตวยนะ ใผขอปุ๊บนี่ จะพิมพ์ พิมพ์ พิมพ์ขึ้นมา โวยมา ก็ต้องขอบคุณพระอาจารย์ตวยนะเจ้า ตี้เมตตาเวลา แล้วก็มาจ้วยในรายการของเฮามาโดยตลอด แล้วก็เปิ้นก็จะมานะเจ้า ถ่ายทอดสดตวยนะเจ้า นำทีมโดยพระอาจารย์พระครูสมุห์ วิศวะ วรกิจโจ นะเจ้า ติดต๋ามมาด้วย อาจารย์สมัครเนี่ยเจ้า ขอบคุณตวยนะเจ้าเนาะ แล้วก็มีหลายท่านหลายรูปหลายคน เณรน้อยตวย ตี้จะมาในวันนั้นเนาะ เจ้า คุณผู้ฟังท่านไหนอยู่ใกล้ ฟังเสียงนี้แล้ว อยากมาทำบุญร่วมก็ขอเจิญนะเจ้า เจิญมาร่วมงานตวย บ่าห่วงหรือ คล้ายๆ ว่า มาแอ่ว มาแหว่งกั๋นก็ได้เนาะ มาฮู้จักบ้าน ได้ยินแต่เสียง เป๋นได้น้อยเนาะ บ่อย่าวาดมโนภาพไว้ดีเกินไป ก็เดี๋ยวจะ โอ้โห เขามันน่าฟังมันสักหน่อยนะ หมายความว่า แจ้ง แจ้งลอนตี้ไหนบ่ฮู้เนี่ย เสียงบ่ลอนดอนตันนี่ฮะ อู้ในวิทยุ กี่ปี๋แล้วนะ 10 กว่าปี๋ตี้แล้วละกายพงษ์เนาะ เจ้า สำหรับวันนี้ขอบคุณได้อ้ายหนุ่ยนะเจ้า ขอบคุณพี่กรณ์ ขอบคุณพี่พรเจ้า เจ้า ขอบคุณเนาะ เจ้า สำหรับวันนี้ลาไปก่อน สวัสดีเจ้า ครับ สวัสดีครับผม เจ้า สวัสดี อะไรนะ เขาเรียกจันทรุปราคานะคะ ตอนนี้กินไปเท่าไหร่ละ กินไปครึ่งลูกแล้วนะคะ กินไปครึ่งลูก มองเห็นแล้วใช่ มองเห็นใช่ไหม มองเห็นด้วยตาเปล่าใช่ปะ